2026년 1월 18일 일요일, 오늘도 시작합니다. 오늘은 이제 운동장으로 왔습니다. 구석이 아닌 중앙으로. 위선제의 외침은 끝나지 않습니다. 정말 나오기 싫고 귀찮고 했지만 나오고 싶어 다시 나왔습니다. 하고 싶어서, 외치고 싶어서 저는 계속 나아갑니다. 하느냐 마느냐 그것이 문제로다. 거리에 나가 외치는 것이 숭고한가? 집에 처박혀 핸드폰이나 보고 있는 게 더 편한가? 한다는 것, 그냥 나와서 벌판에서 외치는 것 그뿐. 한다는 것, 쪽팔림을 무릅쓰고 부끄러움을 무릅쓰고 나태함을 이겨내고 소리치는 것, 그 쪽팔림을 못 이기기 때문에 나오지 못하는 거지. 다들 그러겠지. 그래서 안전한 연습실에 가서 혼자 하는 거겠지. 하지만 난 거리에서 외친다. 그래서 이렇게 오늘도 합니다. 나한테 왜 그래요? 자꾸 그러면 제가 힘들어요. 나한테 잘해주지 마요. 착각하니까. 착각해서 나도 그쪽 좋아하게 된다고요. 나 좀 그만 착각하게 해줘요. 그만 착각하게. 나는 병신이고 못생겼기 때문에 나를 누가 사랑해준다고 나한테 잘해줄 리 없다고 생각해요. 그러니까 착각하게 하지 말아주세요. 고등학교 때 일이었죠. 친구가 있었어요. 되게 키도 크고 잘생긴 친구였죠. 힘도 좋고. 어느 날 채팅을 하다가 여자를 만나게 됐는데 제 친구도 어떻게 하다가 따라갔죠? 아니 근데 그 여자애가 제 친구한테 반해서 제가 연락하는 건 다 쉽더라고요. 뭐 그 친구는 그래도 그때 착했던 친구이기 때문에 그 여자애를 꼬시진 않았죠. 뭐 그 친구는 그 후로 짜증나는 일이 있어서, 화가 나는 일이 있어서 연을 끊었죠. 어쨌든 저한테 너무 잘해주지 마요. 착각하는 거 이제 그만하고 싶어요. 나 쓰레기니까. 쓰레기인 거 다 알아요. 내 마음에는 온갖 쓰레기들이 넘쳐나거든.
하, 도저히 참을 수가 없어. 죽이고 싶고, 분노가 넘쳐나거든. 이 세상에 대한 분노. 그래도 세상을 아름답게 보고 싶군요. 세상을 아름답게 보고 싶어요. 이제 다음 거 넘어갈게요. 지갑을 세팅하고, 아, 어? 지갑이네? 누구 거지? 찾아줄까? 아니야. 아, 그냥 갈까? 찾아줄까? 이제 누구 건지 보자. 어? 형. 아, 형, 왜 지갑을. 아, 이렇게 지갑을 막 버리고 다녀. 아, 이 형 진짜. 아, 형 좋네. 아무도 안 받지. 돈도 별로 없어요. 근데 내가 이 형을 또 좋아하는데 또 싫어하지. 갖다 버리자. 와, 안 돼. 아, 다시 갖다 줘야 돼. 갖다 주자. 그냥 버리자고. 그냥 갖다 주고. 아, 이 형 내가 사랑하잖아. 그래도 사랑하긴 개뿔. 씨. 사랑하지 않아. 어떻게 남자 사랑할 수 있어. 난 게이 아니야. 아니야, 난 이 형을 사랑해. 사랑할 수 있잖아. 남자가 남자 사랑하는 거 나쁜 거야? 아유, 그래. 형한테 가자. 형 집이 어디였더라? 요 앞이었나? 어, 맞다, 여기다. 아니지? 형 집보다 먼저 배달을 가야지. 나 배달하고 있었지. 아, 이렇게 놓친다니까, 바보같이. 으, 바보 같은 놈. 자, 띵동. 뭐야? 와, 근데 집 존나 좋다. 씨, 존나. 나 언제 이런 집 사보냐? 어? 뭐야? 저 새끼가 왜 여기서 나와? 저 새끼라니, 형한테. 저, 내가 사랑하는 형이잖아. 아우. 일주일에 10만원 준 새끼가 사랑해. 아, 나 지갑을 챙기고. 안녕하세요. 맛있게 드시고요. 아, 네. 아, 그냥 그러고 살고 있죠, 뭐. 아니, 형, 여전히 잘생겼네요. 아, 아, 맞다, 형. 지갑이요? 아까 여기서 주웠는데. 자, 이 지갑. 지갑을 왜 줘? 아, 지갑 주지. 아니, 지갑, 장난친 거예요, 장난친 거니까 이거 하시고, 지갑 받으시고, 형. 아, 지갑을 내가 왜, 형. 으악! 죽여! 아, 형, 목하다가, 아유, 좀, 깔끔하게 다니셔야죠, 형. 형수님은 잘 계세요? 어, 형수님. 안녕하세요. 언제 봐도. 아유, 탐스럽다니까. 어우, 예! 아우, 그럼요. 저도 잘 있죠. 으악! 기스래. 참아. 아, 진짜, 이러지 말라니까, 진짜. 어디 가시지? 뭐야. 우와! 와, 어떻게 저럴 수가 있어. 와, 형! 아, 내가 사랑하는 형과 형수, 보는 척 하고 싶다. 뭐야? 저 사람 뭐야? 와! 여자랑 키스를 하고 있어.
형수도 그런 취향이었네? 그럼 나도 형하고 키스를? 와, 씨발, 존나. 아, 형, 나와봐요, 나와봐! 나오다니까, 씨. 아, 나중에 이 집에 살고 싶다. 형, 일로 와봐요. 아, 이러지 마! 씨. 아이씨. 어이씨. 게이의 영혼이 돌아왔나. 진정해. 난 정상적인 사람이라고! 화내지 마, 화내지 마, 화내지 마. 내 온갖 욕망들 다 꺼져라! 아씨. 어떻게 하면 좋지? 아씨. 형을 덮치고 왔어. 아씨. 아, 네. 아. 어떡하긴. 다 잊어야지. 다. 잊지 말고. 다시. 해야지. 컷. 하느냐, 마느냐, 그것은 아무 문제가 아니다. 그냥 나와서 난 했을 뿐이고, 누군가는 생술 다하네, 미친놈이네, 이러겠지. 아니? 아무도 나에게 관심 주지 않겠지? 그게 세상이니까. 그렇게 나는 마음껏 떠들 것이다. 마음껏. 8년기라고 조롱해도 떠들 거야. 그게 뭐냐고 욕해도 할 거야. 그것이 나의 길이니까. 오늘은 여기까지 하겠습니다.